జిల్లా వాజేడు మండలంలో మోరుమూరు గ్రామంలో సిఆర్పీఎఫ్ 39 బెటాలియన్ బేస్ క్యాంప్ ను సిఆర్పీఎఫ్ ఐజీటీ విక్రమ్ ప్రారంభించారు. ఆపరేషన్ ఖాగార్లో భాగంగా ఈ ప్రాంతంలో భద్రతా పరిస్థితులను బలోపేతం చేయడమే కాకుండా గ్రామాల అభివృద్ధికి దోహదం చేసే చర్యలను కూడా చేపడతామని ఐజీ తెలిపారు. మరుమూరు నుండి పాముడూరు గ్రామం మీదుగా కర్రగట్టల వరకు రోడ్డు నిర్మాణ పనులు త్వరలో ప్రారంభమయ్యేలా ఏర్పాట్లు చేస్తున్నట్లు ఆయన వెల్లడించారు. ఈ రహదారి పూర్తయితే గ్రామాల మధ్య రాకపోకలు సులభమవడంతో పాటు అటవీ ప్రాంతాల్లో భద్రత కూడా మరింత బలపడుతుందని చెప్పారు.